삼국난서의 당신은 관리의 집에서 태어났습니다. 난 에?
또 힐링 농사 게임을 발견했어요. 여기는 모두가 자신만의 작은 도시를 경영할 수 있고 발전 수요에 따라 자원 생산 계획을 정할 수도 있죠. 석재는 집을 짓는 데 사용되고 철광은 철로 만든 욕구를 만족시켜줘요. 식량은 더 많은 사람을 모집하여 당신을 위해 농사짓게 할 수 있고 남은 자원들은 무역을 확장하여 작은 도시의 경제를 일으킬 수 있어요. 진짜 나만의 집을 갖고 가는 것처럼 엄청 힐링되네요. 사계절이 살아 숨쉬는 삼국전장.
네.